ครับ สวัสดีจ้า ครับ สวัสดีครับผม ลุงพิงชาแนล นี่ก็มาฮอดน้ำตกดอนพะเพ็งแล้วเด้อจ้า นี่ข้างหลังนี่งามงาม ครับ พูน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  น้ำตกจ้า พูนพูน อู้ย อย่างงามเลย เดี๋ยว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  คิดจะได้ว่าสิเห็นทางนี้นะ พูนพูนพูน สาดเข้าไปพูน อู้ย น้ำตก ครับ อยู่เมืองลาวเด้อจ้า อยู่ประเทศลาว อยู่ สปป ลาวแล้วนี่ น้ำตกดอนพะเพ็ง ครับ ย่างให้ผมมั้ง บ่ย่างมันอีก ไป ไป ย่างได้ งามงามจริงว่ะ ก่อนมันจะดำ งามบ่ครับ พี่น้อง จ๊ะเอ๋ อันจะเห็นบ่ จะเห็นต้นตรงไปนี่เห็นบ่ เห็นอยู่กลางน้ำอันหนึ่งนั่นน่ะ ต้นไม้มันนี่โคนมันจะขึ้น โอ้ นึกว่า เวลาน้ำมาเนี่ย เวลาน้ำท่วมน่ะ มันจะท่วมเลย แต่ต้นไม้จะอยู่ตรงกลางเลย ไหนอยู่ต้นไหน นี่มันนี่โคน เห็นปะ เห็นมีใบเขียวเห็นปะ แม่นแม่น ไม้ต้นนั้นน่ะ ต้นไม้มันนี่โคนจะอยู่หม่องนั้นน่ะ อันนี้มันล้มไปแล้ว สิที่เอาขึ้นมานี่ เอาขึ้นมาจากหั้นนั่นปะ หม่องเหว เหวใหญ่ เหวใหญ่จะอยู่หั้นล่ะ เหวใหญ่ เออ เหวใหญ่ หม่องนี้นะ เหวน้อย ตามจริงน้ำมันต้องหลาย เต็มเลยมันบ่ แดง เต็ม หน้าฝนมามันบ่ หน้าฝนมาเต็มเบิด เต็มตลาด นี่มันแห้งเบิด นี่เห็นบ่ เต็มเบิด ครับ ไปเบิ่งทางบุญดีครับ มาหน่อยมาเบิ่งนี่ครับผม แม่ซื้อแล้ว อยู่ในรถ แม่ซื้อแล้วค่ะ แม่ซื้อแล้ว ไม่ได้ซื้อของหนูเลย คุณแม่คนสวยก็ สวย ช่วย ช่วยหนูยังไงคะ ก็แม่ซื้อแล้วนะคะคุณแม่ นี่ครับผม สวยๆ ครับผม มีมันไม่มีนะคะ แต่มีสิทธิ์เพราะว่าให้เด็กเป็นคนที่มีประกาศ ครับ งามบ่ครับ ผู้ใดอยากเที่ยวอยากชมก็มาเด้อ ข้ามด่านช่องเม็กมา สปป ลาวเด้อครับผม ครับ เออ เออ ครับ แม่ก็ซื้อส่วน แม่ครับ 20 บาทเอง เออ หมดแล้วใช่ไหม เออ อ่ะ อันนี้เอาไว้จ่ายค่ารถนะลูก พอแล้วนะคะ เดินทางมีความปลอดภัย ขอร่ำให้รวย สุขภาพแข็งแรงกว่าเก่านะคะ ขอให้คุณแม่รวยกว่าเก่านะคะ ขอให้คุณแม่รวยรางวัลที่ 1 นะคะ เออ สาธุ ขอให้คุณแม่รวย เมืองหมู่นี้ต้อน โอ้ บ่ตก บ่ตก ฟังเสียงน้ำมึงอยู่ งามแฮง เห็นบ่ ระวัง เห็น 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 โอ้ย ฮ้อน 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 หน้าแดงเบิด พอแล้วจ้า สวยแล้วจ้า สวยแล้วก็ไม่ซื้อของหนูเลย พอแล้วค่ะ พอแล้วค่ะ เอาแค่นี้กันเนาะ ครับ ครับ เดี๋ยวไปเมืองของไม้ต่อยครับผม ลุงเพียงชาแนลครับ นี่ละบ้านหลานนี่ละ มาเล่นบ้านหลานครับ อยู่ที่ สปป ลาวครับผม ครับ เพิ่นอยู่เมืองโขง เพิ่นพามาเที่ยว มาชมแม่น้ำโขง โอ้ย อันนี้ก่อนพาเพ่ง น้ำตกก่อนพาเพ่ง อยู่บ่มีโอกาสได้เห็นดอก มื้อนี้น้ำน้อยจักหน่อยครับ น้ำบ่ทายหลาย ก่อนพาเพ่ง ตัวนี้มันเป็นหัวน้ำ มือกลางน้ำ มือหางน้ำ อันนี้มันก็ท้ายนะ ใช่ ค่อนข้างท้ายน้ำแล้ว บ่ น้ำ เพราะว่าถัดไปบนก็เป็นเขมรแล้ว บ่ เออ นี่มันลงไปเขมรบ่นี่ ลงไปเบิ่งข้างล่างได้บ่นี่ครับ อ่ะ ลงไปเบิ่งข้างล่าง ไปครับผม ไปเบิ่งข้างล่างครับผม เป็นน้อยลงหรือบ่ บ่ลง บ่ลงเด้อ ไปเบิ่งก่อน สวยงามครับ มันมีป้ายให้ถ่ายรูปข้างล่าง น่ากลัว มันตก มันตก น่ากลัว มันไหลแรง บ่ได้มา สปป ลาวนี่บ่ได้เห็นเลยครับผม ผู้ใดบ่ได้มาเมือง บ่ได้มา สปป ลาว เมืองครับ ลุงพี่ชาแนลนี่แหละครับ ลุงพี่ชาแนลนี่ถ่ายไปเมืองครับผมนี่ แต่บ่มาบ่ฮอดก่อนพาเพ่งก็มาบ่ฮอดลาวใต้เด้อครับ เออ อันนี้เราอยู่ภาคใต้เหรอ นี่ลาวใต้ ลาวใต้ ลาวใต้ มุมเป็นหลักคน งามดี ไปต่อเลยครับผม ไปเรื่อยๆ ลาวใต้ ลงเล่นได้เด้อครับ ไปมากระโดดลง พุ่นละโดดลงพุ่นแล้วก็สไลเดอร์ลงมาว่า มันจะเหลือเป็นคนไหม หยอกเด้อครับ เด้อ ยามน้ำมาหลายๆ นี่แห้ง ยามน้ำมาหลายๆ นี่มันสิบ่แห้งครับบ่นี่ สูงฮอดไส มันขึ้นมาฮอดไสนี่ ไอ้ต้นมะนิโคตเป็นต้นจั่งใดนี่ นี่ ตายแล้ว ต้นไม้มะนิโคต นี่บ่ที่แนมเห็นนี่บ่ นี่ เห็นบ่นี่ อยู่กลางๆ นี่ เห็นบ่น่ะ โอ้ พุ้นบ่ เออ โอ้ พุ้นละ ต้นไม้มะนิโคต ต้นชี้ตายปลายชี้เป็น โอ้ ต้น ครับ ต้นมะนิโคต มะนิโคตที่เอาไป ต้น สักการะมา ปลายตาย ปลายชี้เป็นบ่ ต้น ครับผม ต้นมันชี้ขึ้นฟ้าตาย แม่นครับ ปลายมันชี้ขึ้นเป็นครับ ปลายมัน เพราะว่าปลายมันอยู่หม่องหั้น เออ ต้นมันอยู่หม่องเทิง แม่นบ่แม่นดอก ที่คำบอกเล่ามาเนาะ คำเล่าคำกล่าว ไปต่อเลยครับ ไปข้างหน้าเลย มองนี่ว่ามาลง ไปย่างพุ้น ไปเมืองทางพุ้นนี่ มีการไปรถเมล์ ย่างให้มันสุดนะครับ มากันย่างให้มันสุด ปีหนึ่งบ่ได้มาพอ 3 เดือนเลยครับ บรรยากาศดีไง ถูกเยอะเลย โอ้ ตรงนี้น้ำยิ่งแรงกว่าเดิมอีก โอ้ ยิ่งตรงนั้นน่ากลัว เออ มองพุ้น มันเป็นตาย้านพุ้นเนาะ น้ำมันทะลุออกไปนี่ ทะลุออกทางพุ้นนำเลยสองทาง มันอ้อมกัน ทางพุ้นมันเป็นอีหยัง เป็นบ้านอีหยัง ทางพุ้นเห็นหลังคาไหม เป็นบ้าน เป็นบ้าน เป็นจังหวัด บ้านคน ไป มาทำนี่ครับ